চমৎকার, চমলক্ষ, রাগ করার মতো place. Thank you so much. Hello guys, আসসালামু আলাইকুম। Welcome back to my channel, Mister Russel's Vlog. আশা করি আপনারা যে যাত ভালা আছইন, আমিও যে যাত ভালা আছি। আর দেখরা line by line, single line by single line, Sylhet SBC group, মানে সিলেট বাইকিং কমিউনিটি। আমরা আছি আজকে জুমগাঁও। ইটা অইছে সুনামগঞ্জ জেলার ছাতকর ফালাইয়া, দুয়ারা বাজার, যেটা বর্ডার সাইডে, দুয়ারা বাজার, বাংলা বাজার ফালাইয়া আমরা এখন জুমগাঁও আছি। ইটা ইন্ডিয়ার সাইডে, আবার ইন্ডিয়ার বর্ডার সংলগ্ন মাথার খুবই সুন্দর, খুবই চমৎকার এবং খুবই চমলক্ষ একটা মাথা। তো আমরা জুমগাঁও যাইতে অইলে নিচ তনে উপরে উঠতে অইবো কি। ইনো জুমগাঁও যেগুলা খাসিয়া পল্লী ইন্ডিয়ান, যেগুলা ইন্ডিয়ার সাইডে, ওইগুলা বাংলাদেশ, ইন্ডিয়ান এবং খাসিয়া সব মিলাইয়া এই সাইডে অবস্থান। তো আমরা নিচ তনে আমরা চুম চাম, চাম, চেন এন্ড সুসাং সব মিলিয়া উপরে যাইমু। তো ইনো আছইন ভাই ব্রাদার্স, আমরা অনেকে আছইন নতুন আজকে আমরার লগে। আর ইনো ছাতকর দুয়ারা বাজার কইরাম বারবার, ছাতক আইও, ছাতক ফালাইয়া দুয়ারা বাজার থানার অনেক ভাই ব্রাদার্স তো আছইন, তারার লগে মিলাইয়া আমরা উপরে উঠিরাম। অনেকর কষ্টর কারণ অইলো এই বাক্কা উপরে, আর অনেকর মাথার চুলুল পড়ি গেছে গরমর ঠেলায়। তো দেখেন জুমগাঁও, আমি জুম করি করি দেখাইরাম, অনেকে সানগ্লাস লাগাইরা, কারণ ক্যামেরার মধ্যে সুন্দর দেখা যাইতো করি। আমরাও খুবই খুশি, খুবই চমৎকার একটা প্লেস আছে। Line by line, line by line, single by single, মানে অইলো জুম করি করি আমরা উপরে উঠরাম। দেখরানি আমরা এখনো পাহাড়র উপরে উঠরাম, মেইন স্পটো যাইমু, মেইন যে প্লেস, আমরা চিপা চাপা মারি মারি যাইরাম। তো ইনো দেখেন line by line আমরা চুল লাম্বাই, আমরার আদনান ব্রো, আপনারা অন্য কিছু মনে করবা না, আমরা ছেলে সব লই আইছি। তো আসলে একটা খুবই এনজয় করাম, খুবই ভালা লাগে, ভাই ব্রাদার্স নতুন সব মিলিয়া। ওদের নিচে ঘর বাড়ি হল আছে, আমরা আরো প্রচুর উপরে উঠতে অইবো, প্রচুর। এখানে গিয়া আমরা মেইন স্পটো যাইমু। তো গরম লাগেছে আসলে, এদিন খুব বেশি গরম আছলো। আমরা গরম যেহেতু একটু পরে গিয়া আমরা সুইচ গেট যেটা আছে ওটাত গোসল করমু, আগে কই ও প্লেসটা মারি দেই, দেন উপরেতে আবার নিচে দি যাইরাম। তো সাইডে যে ঘরগুলা দেরা খাসিয়া ঘরগুলা, আর একটু ডান দিকে গেলে ইন্ডিয়া আছে। তো অনেক পর্যটক অকল আছইন। চমৎকার, চমলক্ষ, রাগ করার মতো place. Thank you so much. এই উলি দিও না রে। যে এখন চাঙ্গে প্ল্যানে আছে। এটা বাংলাদেশ বা। এদিকে কি ইন্ডিয়া হামানি যায়? হ্যাঁ, ঢুকা যায় এদিকে। এদিকে ইন্ডিয়া ঢুকা যায়। দাদা বাবুরা নিয়ে যাবে। আমরা এখানে, ও দাদা বাবু একটা শিশি করতেছে, ও শিশি না পটি করে। ওই তো দাদু বাবুরা সীমান্ত। খাও। চা খাবো। চা খাবো, হা করো, ঢেলে দিই। দাও, চা দাও। রাগ করলা? চা খাবো। দাদা, কয় টাকা? আচ্ছা। দাদা, কয় টাকা? আচ্ছা, 5 টাকা। মাজন অইলা ও ইন্ডিয়ার উপরে গেছে। পাহাড় তেনে আমরা। ও আচার খাইতাম আমরা। তাহলে দেখিও মানি, ছেলেনি, পড়ি দিবা উপরে। এই কিতার আছে এগুলো? আমরা অলরেডি ইন্ডিয়ার ভিতরে, জুমগাঁও পার অইয়া ইন্ডিয়ার ভিতরে অনেক একটা ভিউ আছে, খুব সুন্দর, খুব চমৎকার, খুব চমলক্ষ একটা প্লেস। যে প্লেসও আমরা যাব, খুবই মজাদার একটা রাগ করার মতো প্লেস। আমি রাগ করব না, আপনারা রাগ করবেন। কেন রাগ করব না? অবশ্যই রাগ করব। ইন্ডিয়া থেকে একটা কথা শোনা যাচ্ছে, আওয়াজ, গানের সুর, এই সুরের টানে আমরা যাব এখন। জয় বাংলা। এই বাংলা, বাংলা ধরে না। চিপাচায় সবাই ফটো তুলতেছে। তো আশা করি আপনার ভিডিওটা ভালা লাগছে, আমারও অনেক এনজয় করছি, আমরাও এনজয় করছি সিলেট বাইকিং কমিউনিটি। তো ইনো আমরা নুমান ভাই আগে যাইরা, কারণ তান হেডলাইট গরম খুব বেশি। ইনো একটা দোকানও আছে খুব সুন্দর এবং খুবই চমৎকার। তো শেষ পর্যন্ত আপনারা ভিডিওটা দেখার লাগি যারা যারা দেখছেন সবকে অসংখ্য ধন্যবাদ। ইনো খাসিয়া পল্লী, খাসিয়া এলাকা আর কি। তো ভালা থাকবা, ভিডিওটা দেখলে সাবস্ক্রাইব করবা, ইউটিউব তো ফেসবুকও ফলো করবা।